31 ปี๋นานไก๋ วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 27 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 1 ค่ำ ก็เดือนเมษายนก็ใก้จะหมด เหลือแหม 2-3 วัน เดือนนี้ถือว่าเป๋นเดือนตี้ฮ้อน ญาติโยม ก๋างวันน่าจะฮ้อน ฮ้อนตึงนอก ฮ้อนตึงใน ฮ้อนภายนอกก็ฮ้อนของอากาศธรรมชาติ ฮ้อนภายในก็คือฮ้อนอกฮ้อนใจ๋ เกี่ยวกับโรคภัยไข้เจ็บต่างๆ ความฮ้อนตี้เกิดขึ้น พอดีมีพายุฝน พัดกระหน่ำเข้ามาวันสองวันนี้ ตะวาก็ตกนะ เมื่อคืนก็ยังตกอยู่ ก็ทำหื้ออากาศตี้ฮ้อนอบอ้าว เย็นสงบลง นี่ญาติโยม แต่ว่าความฮ้อนภายนอกเย็นสงบลงตางก๋าย แต่ความฮ้อนภายในญาติโยม ความฮ้อนภายในใจ๋เฮานะ ก็พยายามหื้อมันสงบลง สงบลงโดยอันฮ้อนจากกิเลสตี้แผดเผา เร่าร้อน กุ้มรุมจิตใจ๋ กำว่ากิเลสนะคือบาป ความชั่ว สิ่งตี้เกยทำไป หรือมันฝังอยู่ในจิตใจ๋ของผู้คนคนเฮา กิเลสมันมีสามตระกูลเต้าอั้น คือตระกูลความโลภ โลภะ ตระกูลความโกรธ โทสะ ตระกูลโมหะ คือความหลง โลภ โกรธ หลงเนี่ยญาติโยม ถ้ายังมีอยู่ในจิตใจ๋เฮามาก นักเกินกว่าประมาณตี้จะควบคุมมันได้ ก็ทำหื้อจิตใจ๋เฮาเนี่ยเร่าร้อนกระวนกระวาย อยู่บ่เป๋นตี้บ่เป๋นบ่อน ห่อไปห่อมาญาติโยม เดี๋ยวกึ๊ดนั้นก็ไปเรื่องนั้น กึ๊ดนี่ก็ไปเรื่องนี้ อันนี้คือความฮ้อนของสภาพจิตใจ๋ แต่หนตางดับความฮ้อนในจิตใจ๋นั้น หลักธรรม ธรรมะในตางพระพุทธศาสนา เช่น ความโลภอะ ความใค่ได้นักๆ อะ ยินดีอยากได้ต้องก๋านหันเปิ้นนี่มีบ่ได้ ญาติโยม ใค่แม็ด ใค่ลัก ใค่จก ใค่โกงของเปิ้นเนี่ยนะ เปิ้นว่าหันเปิ้นมีจะไปใค่ได้ หันคนขี้ไร้อย่าไปดูแควน ญาติโยมเนาะ คนขี้ไร้ คนตุ๊กข์คนผาน คนหาเจ๊ากิ๋นค่ำ แต่งตั๋วมอซอ แต่งตั๋วเก่าคร่ำคร่า เสื้อผ้าอาภรณ์ จะไปดูแควน โบราณเปิ้นบอกว่า ขี้เปี้ยยังลุกฟ้อนได้นะ ญาติโยม คนเฮาประมาทคนเนี่ย โอ้ เฮาบ่ใจ้ประเสริฐล้ำเลิศมาจากตี้ไหน อย่าได้ไปประมาทในชีวิตของคน ชีวิตมันเหมือนกั๋นนะ ตี้จริงอะนะ ธาตุสี่ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ เหมือนกั๋นหมด แต่จะได้ไปประมาทกั๋นว่าคนนั้นต่ำ คนนั้นต้อย คนนั้นเสียองค์ลักษณะ คนนั้นบ้าใบ้สึ่งตึง เยียะหยังบ่ตันเปิ้นเนี่ย ญาติโยมนะ อย่าได้ไปประมาท เพราะว่าทุกสิ่งทุกอย่างในโลก ชีวิต ชีวิตะของเฮาตี้เกิดมาเนี่ย กรรมได้สร้างสมสร้างมนุษย์ขึ้นมา เกิดมาเหมือนๆ กั๋นนะ บางคนก็ร่างกายดี บางคนก็ร่างกายบ่ดี บางคนก็ปากแหว่ บางคนก็หน้าบูด หน้าเบี้ยว หน้าบึ้ง นะ เนี่ย ญาติโยม สภาพธรรมชาติตี้มนุษย์เกิดมาเนี่ยบ่เหมือนกั๋น แต่ส่วนหนึ่งตี้เหมือนกั๋นนะ คือธาตุสี่ขันธ์ห้าเนี่ยนะ รูป เวทนา สัญญา สังขาร วิญญาณ มีธาตุสี่ ดิน น้ำ ลม ไฟ มีใจ๋ตี้แตกต่างเป๋นเวทนา สัญญา สังขาร วิญญาณเนี่ย เหมือนกั๋นหมด แต่มันจะไปแตกต่างแหมอย่างนึ่งก็คือ ใจ๋ของปุถุชนนะ ใจ๋ของคนตี้บ่ได้ฝึก บ่ได้ฝน บ่ได้อบรมเนี่ย มันขึ้นสูงต่ำบ่เหมือนกั๋น บางคนใจ๋ดี บางคนใจ๋ฮ้าย บางคนใจ๋ป๊อด บางคนหน้าต๋าแจ๊ดดี ใจ๋ฮ้าย ญาติโยม ใจ๋ฮ้ายก็คือใจ๋โหดร้าย บ่มีความผานี บ่มีเมตต๋า บ่เอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น หันคนอื่นได้ตุ๊กข์ได้ยากได้ลำบาก ก็ไปซ้ำไปเติมเขาอย่างนี้เป๋นต้นนะ ญาติโยม เพราะฉะนั้นทุกสิ่งทุกอย่างในโลกเนี่ยมันจึงมีบ่เหมือนกั๋น ญาติโยม โดยเฉพาะอย่างยิ่งอำนาจ อำนาจตี้เป๋นใหญ่เนี่ย ญาติโยมนะ อำนาจตี้เป๋นใหญ่ อย่างครอบครัวในบ้านเฮาเนี่ย เฮามอบอำนาจหื้อใผนะ อย่างก๋านปกครองดูแลทรัพย์สินเงินทองเนี่ย ต้องยกอำนาจหื้อแก่สามีหรือผัว นี่เปิ้นจะมีอำนาจปกครองดูแลทรัพย์สินเงินทอง อำนาจในก๋านใจ๊จ่ายใจ๊สอย เรื่องดูแลสตุ้งสตางค์ปัจจัยตี้ได้มาน่ะ เป๋นก๋านดูแลก็คือภรรยาหรือผู้หญิง เนี่ย ถ้าเฮาแบ่งอำนาจหน้าตี้กั๋นเนี่ย ญาติโยม มันก็จะไปด้วยความเรียบร้อย ถ้าเฮารวบหัวรวบหางเหียหมด อะหยังก็เข้าสุม อะหยังก็บอกว่า โอ้ คนเดียวเนี่ย ใส่หมวกหลายใบเนี่ย พอเฮาไปเอามาหมดโลด เฮาคิดอย่างนั้น ญาติโยม อย่าไปคิดว่าทุกสิ่งทุกอย่างนั้นบ่ใจ้ของเฮานะ ในโลกนี้นะ วัดก็บ่ใจ้ของเฮา อันนั้นอันนี้ก็บ่ใจ้ของเฮา แม้ตั๋วเฮาก็บ่ใจ้ของเรา มันก็จะต้องเปลี่ยนแปลงไปต๋ามสภาพก๋าลเวลาตี้เกิดขึ้นตั้งอยู่และดับไป เป๋นอนิจจังทุกขังอนัตตาเนี่ย ญาติโยม บ่มีหยังจริงแท้แน่นอนสักอย่าง เพราะฉะนั้นวันนี้จะเอาเรื่อง เรียกว่า อำนาจเป๋นใหญ่ในโลกนะ ญาติโยมนะ อำนาจ เฮาลองมาฟังว่ามันเป๋นจาใด อำนาจเป๋นใหญ่ในโลกเนี่ย ลองฟัง ฟังละกึ๊ด กึ๊ดนำไปประพฤติปฏิบัติใจ๊นะ อันนี้ธรรมะสร้างสุขใจ๋ เปิ้นก็บอกว่าคนเฮานี่บางทีก็คุ้มดีคุ้มร้าย อาจจะกระทำทุกสิ่งทุกอย่างได้ แม้ในบางครั้ง ใจ๋บ่นึกอยากจะทำเลย อาจจะพูดถ้อยคำได้ทุกประโยค แม้แต่บางเรื่องบ่น่าจะมาอู้จะมาพูด บางคนอาจจะฆ่าลูกของตนได้นะ ป้อแม่ ป้อดีแม่ดีได้ และก็ถีบภรรยานะ ทำร้ายจิกหัว ยอดรักของตนเองก็ได้ ทั้งๆ ที่ในความรู้สึกสามัญธรรมดา บ่มีใผตี้จะใจ๋แข็งทำลงไปได้ คราวกับว่า มีอำนาจลึกลับบางอย่างมาบังคับหื้อทำไปเช่นนั้น แน่นอนเหลือเกิน โลภะคือขุนโจรผู้คอยเสี้ยมสอนให้อยากได้ ให้หากินโดยผิดศีลผิดธรรม ใครตกอยู่อำนาจของมันแล้วก็จะถูกบังคับ ให้ทำทุกสิ่งทุกอย่าง เพื่อให้ได้มาซึ่งสิ่งที่ต้องการ โทสะ คือขุนมารผู้โหดร้าย คอยยั่วยุใจ๋หื้อฮึกเหิม หื้อเกิดก๋ำลังยิ่งกว่าพายุ ยิ่งกว่าไฟตี้ร้อน ยิ่งกว่าปรมาณูใดๆ ใผตี้ถูกอำนาจโทสะความโกรธครอบงำ ก็ทำได้อู้ได้ แม้ในสิ่งตี้บ่น่าทำบ่น่าอู้ โมหะ คือขุนโจรผู้ยิ่งใหญ่ คอยบันดาลหื้อมีความมืดมน หื้อหันผิดเป๋นชอบ ใผตกอยู่ในอำนาจของขุนพลอันธพาลหมู่เนี้ย ก็มีทิฏฐิมานะดื้อรั้น และงมงายอย่างต่อเหตุผลใดๆ ทั้งหมด ฉะนั้น เมื่อสามขุนพลนี้มีอำนาจ จึงเป๋นเสมือนผู้มีฤทธิ์มีอำนาจ เหมือนไอ้โม่งผู้มากับความมืด ปล้นเอาความเป๋นไทยของเฮาไป ทำหื้อคนเฮากลายเป๋นบุคคลตี้บ่เป๋นตั๋วของตั๋วเอง สูญสิ้นแล้วซึ่งอิสรภาพ เสรีภาพ ตกเป๋นทาสของผู้อำนาจยิ่งใหญ่เหล่านั้น วโส อิสรยัง โลเก อำนาจเป๋นใหญ่ในโลกนะ ญาติโยม ต้านสาธุชนตังหลาย ทั่วโลก ทั่วโลก ประเทศชาติต่างๆ ตี้ถูกอำนาจเป๋นใหญ่ในโลกครอบงำนะ ถ้าอำนาจโดยธรรม ก็คือเอาธรรมะเป๋นใหญ่นั้นก็บ่เดือดร้อนเต้าใด ถ้าอำนาจด้วยกิเลส โลภะ โทสะ โมหะ เขาครอบงำ ประเทศนั้นบ้านนั้นก็จะเดือดร้อนวุ่นวาย นี่มันไก๋เกิน เฮาลองวกมาเถิงบ้านเฮา ตั๋วเฮา ครอบครัวเฮา ถ้ามีโลภะ โทสะ โมหะเขาครอบงำ บ้านนั้นครอบครัวนั้นเป๋นบ้านแตกสลายขาด ลูกเป๋วไปอยู่ตี้อื่นเป๋นละเหวเปียวฟู ป้อแยกกับภรรยา ภรรยาแยกกั๋นไป นะ เรียกว่าบ้านแตกสลายขาด บ้านแตกก็คือบ้านบ่มีความสุข สลากนี่ญาติโยม สลากนี่มันเป๋นสาย มันเป๋นสาย สายลวดเนี่ยนะ เปิ้นเอามาสานๆ แล้วก็เอากะละมังน้อยหรือเอาซ้าเข้าใส่ เวลาหาบเวลากอนของคนโบราณ มันมีสี่สาย มันก็ชั่งน้ำหนัก หาบไปได้ กอนไปได้ ถ้าสลากขาดเส้นใดเส้นนึ่งเนี่ย โอ้ บ่สามารถตี้จะหาบกอนได้ เรียกว่าบ้านแตกสลายขาด ญาติโยมต้านสาธุชน เพราะฉะนั้นบ้านคือความสุขของเฮา บ้านเนี่ยจะไปเปิดปง เปิดจิ๊นหื้อเปิ้นหันเนื้อ เปิดหนังหื้อเปิ้นหันจิ๊น เปิดเสี้ยหื้อเปิ้นหันหลัง เปิดหนังหื้อเปิ้นหันจิ๊น บ้านเฮามีความสุข จะเอาเรื่องในบ้านในจองครอบครัวเฮาเนี่ยไปโพธนา หื้อคนนั้นคนนี้ได้ยินได้ฟัง ผัวเป๋นขี้เหล้า ผัวเป๋นคนเมายา ผัวเป๋นคนเจ้าชู้ ไปอู้กั๋นกวนนะ นี่จุดอ่อนนะ จุดอ่อนของครอบครัวเนี่ย สร้างความแตกแยกหื้อเกิดขึ้น ยิ่งครอบครัวบ่มีศีลมีธรรมนะ บ่เข้าวัดเข้าวา บ่นำพาศีลห้ามาประพฤติปฏิบัติ ครอบครัวนั้นก็ยุ่งยากเดือดร้อนวุ่นวาย ญาติโยมนะ สิ่งแรก สิ่งที่เราจะนำมาประพฤติปฏิบัติใจ๊ก็คือศีล ศีลธรรมกรรมฐาน ศีลก็บ่ต้องเอานัก ญาติโยม เอาศีลห้าเนี่ยนะ ศีลห้ามาประพฤติปฏิบัติ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม แล้วก็บ่กล่าวมุสาวาทพูดเท็จ แล้วก็บ่ดื่มสิ่งเสพติด เป๋นสุรายาเมา เป๋นไฟ เป๋นฟืนเนี่ย บางคนเนี่ยมันจึงฆ่าตั๋วเองได้นะ ลักสูบ ลักเสพ ลักกิ๋น นะ ว่างๆ มีหยัง เอาละ ใจ๋คิดไปจี้ปะทะ เอาบุหรี่มาสูบ เอาหยังมาสูบ ฮ้องคนนั้นคนนี้มา โทรศัพท์หาคนนั้นคนนี้มาเนี่ย อันนี้มันเร่งตั๋วเองตั๋วเก่าหื้อมันต๋ายเวยๆ ญาติโยมนะ เพราะฉะนั้นประเดี๋ยวนี้เปิ้นเฝ้าระวังเรื่องโรคภัยไข้เจ็บนานาต่างๆ โดยเฉพาะอย่างยิ่งโรคโควิด-19 ระลอก 3 นี่ญาติโยมเนี่ย โอ้ จ๋นล้นมือ ล้นมือของรัฐบาล ล้นมือของแพทย์ของหมอ บางทีหมอก็ไปเจ็บไปไข้ ไปสัมผัสกับคนไข้เนี่ย ป่วยเสียเองนะ ญาติโยม เฮาต้องฟังข่าว ฟังข่าวอย่างโควิด-19 สายพันธุ์ใหม่ ตี้มาจากอินเดีย ใก้ประเทศเฮาเนี่ย อินเดียนะ ญาติโยม มีพม่าคั่นไว้ เข้ามาซ้ำต๋ายเวยว่ะ ต๋ายเวย แล้วก็ตางราชก๋านบ้านเมืองเปิ้นก็ตรากฎหมายไว้ ตรากฎหมายไว้ว่า ไปตี้ไหนหื้อปลอดภัย หื้อใส่แมส ใส่ตาข่าย ตุ๊เจ้าพระสงฆ์ไปบิณฑบาตก็ต้องมีใส่แมส ใส่ตาข่าย แม้แต่งานศพ เฮาหันในไลน์ในภาคใต้อะ ตุ๊เจ้าใส่ชุดอพอลโลเน่อ ชุดขาวนะ ไปปังสกุล ไปนั่งรับทาน ไทยทานศพเนี่ย จะต้องใส่ชุดขาวตวย ญาติโยม อันนี้ต้องระมัดระวัง แต่เจ๊าได้ยินข่าวว่า ท่านนายกรัฐมนตรีของประเทศเฮาเนี่ย ประชุมนั่งหัวโต๊ะ แล้วก็บ่ใส่แมสว่ะ บ่ใส่ตาข่าย ประชุมรัฐมนตรีอื่นๆ ตี้ไปอยู่ร่วมกั๋นก็เปิ้นใส่ผ้าปิดจมูกแนบตาข่าย แล้วก็เขาก็เอาข่าวลงเฟซบุ๊ก เฟซบุ๊ก แล้วก็เปิ้นก็โทรศัพท์ไปหาผู้ว่า กทม. ว่า บ่ใส่แมสใส่ตาข่ายนี่ผิดก่อ ผู้ว่าผิดกฎหมาย ท่านนายกรัฐมนตรีก็ถูกปรับ 6,000 นะ ญาติโยมนะ 6,000 บาท เพราะฉะนั้นประเด็นนี้จะขึ้นรถขึ้นรางไปเหนือล่องใต้ มีกฎหมายรับรองเน่อ จะไปแหว่ไปแหว่มา บ่ใส่แมส บ่ใส่ตาข่าย เข้าตลาดนี่บ่ได้นะ ตำรวจจับทันทีนะ ญาติโยม จับทันที เพราะฉะนั้นเฮาไปไหนก็บ่เป๋นหยัง อยู่บ้านอยู่จอง แต่คนมาเยี่ยมนะ ญาติโยมนะ คนมาเยี่ยมมาแอ่วมาแหวง ก็ต้องดูว่าคนมาจากตี้ไหน ท้องถิ่นใด นี่ ถ้ามาจากตี้ไก๋ก็แจ้ง อสม. แจ้งสาธารณสุข แจ้งผู้ใหญ่บ้านหื้อรับทราบ อันนี้เฮาก็จะต้องเฝ้าระวังหื้อมีสติ และงานเปิ้นก็บ่หื้อจัดแล้วเน่อ บ่คิดละบ่อ่านละ งานเริ่มตั้งแต่ 5 คน 10 คนขึ้นไปนะ เปิ้นบ่หื้อจัดอะ เว้นไว้แต่กรณีงานศพ งานศพนี่หลีกเลี่ยงบ่ได้ แต่ก็ต้องใจ๊ก๋านคัดกรอง ต้องดูแล อาหารตุ๊เจ้าก็ต้องใส่กับถวายละ ญาติโยม ใส่กับ จะไปเลี้ยงกั๋นเป๋นกั๋นเป๋นกอบ กิ๋นซุบซุบซับซับ บ่ได้แล้วนะ ญาติโยมนะ ระลอกสามนี่มันร้ายแรง มันเรื่องความเป๋นความต๋าย ความเป๋นความต๋าย ครั้งแรกเฮาป้องกั๋นได้อย่างดี ครั้งตี้สองก็อย่างดี ครั้งตี้สามนี่ต๋ายกั๋นละ ต๋ายกั๋นเพื่อ ญาติโยมนะ แต่บ้านเฮายังต๋ายบ่นักเต้าใด แต่เมืองนอกเมืองนา อย่างประเทศอินเดียเนี่ย เตียงก็บ่มีวะ อากาศออกซิเจนก็บ่มี ต้องขอร้องจากสหรัฐอเมริกาส่งเข้ามา นอนสะเปะสะปะต๋ามหนต้าหนตาง อินเดียมีคนประชากรมากนักอยู่แล้วเนี่ย ญาติโยม สายพันธุ์ใหม่ตี้มันเกาะปอดเกาะตับไปเดี๋ยวนี้ซ้ำเวย ต๋ายเวยนะ ญาติโยมนะ อันนี้แจ้งไว้ ไปไหนอย่าต้องระมัดระวัง จะไปหื้อมันผิดกฎหมาย เปิ้นตรากฎหมายว่าปรับอย่างน้อย 6,000 บาท ใส่แมสใส่ตาข่ายเนี่ยต้องเฝ้าระวัง เฝ้าระวังนะ ญาติโยม เอาละ ได้อู้ได้จาทักตาปราศรัยก่อนจากกั๋น อนุโมทนานะ ญาติโยมต้านสาธุชน กับเจ้าภาพเจ้าศรัทธาตี้ได้มาจ้วยบริจาคสร้างก๋องทุน ในก๋านตี้จะสร้างเจดีย์ บูรณะเจดีย์ของวัดพระบาทอุดม เปิ้นก็มาอ่านตี้โปรแกรม ตี้คัทเอาท์ ตี้ลานอนุสาวรีย์พระเจ้าฝางเนี่ย อ่านแล้วก็เปิ้นฮับสะปะเน่อ คือเจ้าภาพมีครอบครัวของนายดวงดี ส่างกุย นางจิ่ง คำเฮือง นะ บ้านแม่ 351 บ้านแม่ใจ๋ หมู่ 8 ตำบลเวียง อำเภอฝาง เปิ้นบริจาคดินกี่ 100 ก้อน 9,000 บาท หินนึ่งลำ 4,000 บาท และทรายนึ่งลำ 2,000 บาท ทรายละเอียดนึ่งลำ 3,000 บาท เหล็กเส้นห้าหุนนึ่งเส้น 3,000 บาท เหล็กเส้นสองหุนนึ่งเส้น 60 บาท ลวดมัดเหล็ก 1 กิโล 50 บาท รวมทั้งหมดนี่ก็ประมาณ 10,000 กว่าบาท ได้มาบริจาคขอปอน ฮับปอนจากหลวงพ่อเรียบร้อยแล้ว ต้องขออนุโมทนากับครอบครัว นายดวงดี ส่างกุย นางจิ่ง คำเฮือง เงินทุกบาททุกสตางค์ตี้บริจาคให้ฮอมนี้ก็ได้ไปฝากไว้ก่อนนะ ญาติโยมนะ จะเริ่มก็คงจะเดือนพฤษภาเนี่ยนะ พฤษภามิถุนาเนี่ยนะ ก่อนหน้าฝนเนี่ยจะได้หล่อคานหล่อหยัง ฮัดองค์เก่า เจดีย์องค์เก่านี่คือเป๋นรูปเป๋นทรงขึ้นไป แล้วก็จะได้ตบแต่ง ตบแต่งขึ้นไปเถิงยอดเถิงป๋าย อันนี้ก็แจ้งญาติโยมต้านสาธุชน ประกาศประชาสัมพันธ์ผ่านๆ ไป ญาติโยมจะบริจาคให้ฮอมก็บ่เดือดร้อนตนเองและคนอื่นเน่อ ไปหื้อมันเดือดร้อนตนเองและคนอื่น เฮามีสตุ้งสตางค์ปัจจัยตี้จะให้จะฮอม สร้างสิ่งตี้เป๋นสัญลักษณ์ในตางพระพุทธศาสนา ก็คือเจดีย์พระธาตุ เป๋นก๋านสร้างหื้อต่ออายุหื้อยืนยาว เหมือนกับเจดีย์พระธาตุ จึงขออนุโมทนามา ณ โอกาสนี้ ต่อครอบครัวของนายดวงดี ส่างกุย นางจิ่ง คำเฮือง 351 หมู่ 8 ตำบลเวียง อำเภอฝาง มา ณ โอกาสนี้โตย เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษาด้วยธรรม ธงชาติและเพลงชาติ